여러분 추천, 구독 오네가이시마스. 부탁드립니다. 오빠가 오겐키 데스 까? 오빠! 오겐키 데스 까? 야 이거 부끄러워. 오케이, 체인지. 이거 은근히 창피한데. 너 하고 있어. 응? 잘하고 있어. 오케이, 네, 잘하고 있어. 오겐키 데스까 오리지널. 다시 한번. 오리지널. 오리지널. 부끄러워. 원래 오빠 시끄럽다. 오케이. 사람 없어? 사람이 많아. 이렇게. 시끄러워. 오겐키 데스까. 진짜 시끄러워. 잠깐만. 아나자데이님 선물을 감사합니다. 와우. 와, 6618님도 한 개 감사드리고요. 데루카님 한 개 감사합니다. 우르사이. 우르사이. 일본어, 맞아요. 우르사이가 무슨 뜻이야? 우르사이 한국어 시끄럽다. 나비 오게게가. 너무 예뻐. 야. 네. 너무 예쁘다. 미쳤다. 저 뭐지? 여트? 요트? 저 요트는 아닌데. 뭐야? 저 무슨 배죠, 여러분들? 저 위에 떠 있는 건 노란색 배 뭐죠? 바이크님 또 5개 감사드리고요. 저 위에 저 노란 배들 저건 뭡니까? 여트? 요트 아니야. 저 요트 아니지. 저 뭐지? 뭐야? 트레인? 뭐 수상 스테이션 뭐 이런 거 같은데. 트레인? 트레인? 이거. 여기. 오빠? 그냥 동동배라고요? 오빠, 여기. 요트야, 요트. 요트 아니야, 이거. 요트, 이에로 스테이션? 이에로. 트랜스포머. 트랜스포머? 트랜스포머. 네, 트랜스포머, 예. 웃겨. 너무 웃겨. 산이수동? 여기 어디야? 돼지호래. 올레길이야. 이거 올레길. 잠깐만. 맞아. 이거 올레길 맞아. 몇 코스지? 올레. 이거 코스가 다 뜻이 있는데? 이거 파란색이 무슨 코스고 이거 다 있는데? 11 코스입니까, 여기? 그래요? 심심코스. 그러니까 이게 길 이름. This road. 네. This street name. 올레길. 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 제주도. Famous street. Popular street. 네. 지금 walk. 올레길. 그렇지. 올레길. walk. 구경. look. 그렇지. 루키. 무지하게 따라 부르네. lucky. 사람. 제주 사람. all smile. all smile. 그러니까. 맞아. 이게 외국인도 보여. 제주도 사람, 막 이렇게 막 다닐 때, all smile. 서울. 무서워. 나도. 일본 도쿄. 후쿠오카. 스마일. 도쿄 어떻게? 도쿄? 진짜야? 도쿄 사람 무서워. 무서워. 후쿠오카 너무 네. 스마일. 야, 얘 방송 센스 있어. 이걸 또 치네. 야. 여기서 사시미. 사시미 맛집. 맛집은 아니고 그냥 뭐 사시미 레스토랑. 레스토랑? 식당. 미세. 바람 부는 언덕. 원조 해녀의 집.
해녀의 집. 해물라면 5,000원. 와, 한 그릇 때리고 싶네. 요런 데는 맛을 먹는다기보다는 요런 데는 분위기를 먹는 데죠. 오! 어? 여기. 다이나소어 게랑. 아니. 시무라. 공룡알이라는데, 공룡알? 다이나소어 에그? 시원한 코코넛. 코코넛. 그렇지, 코코넛. 코코넛. 그렇지. 아빠 호스. 호스. 호스, 호스. 네. 너 탈래? 너? 얘 말 무서워해요, 여러분들. 그러니까 얘는 무서워하는 게 되게 많아요. 그냥 움직이는 거 다 무서워한다고 생각하시면 됩니다. 선배가 호스. 와. 진짜? 네. 선배가? 호스 타다가, 네. 허리. 병원. 진짜 병원? 네. 지금도? 네. 진짜? 진짜요. 헐. 여러분! 와, 진짜. 여러분들, 이 뷰 진짜 그냥 마지막으로 한번 보여드립니다. 있는 걸 봤는데요. 이야, 진짜 여러분들, 보고 계십니까? 이 경치를 저 대룡남이 제주도에서 전해드립니다. 박수! 와. 여기가 저기 최고. 저기 최고. 여러분들 경치가 좋다고 생각하시면 추천 한 번씩만 부탁드리겠습니다. 가자. 진짜 스키가 너무 예뻐. 진짜? 네. 우와. 바다. 오빠. 택시. 택시. 저거 뭐냐? 잠수함이야, 잠수함. 뭐야? 잠수함. 바다 밑에. 요트 아니고 잠수함. 바다인. 잠수함 뭐지? 여러분들 잠수함 뭐죠? 인바다. 인바다. 피쉬. 잠수함 뭐지? 일본어로 잠수함 뭐지? 제퍼니즈 잠수함. 스위치 워킹. 서브마린. 사무라이. 뭐야? 사브마린. 스위치 워킹이야, 스위치. 미즈 인, 워터 인. 몰라. 사브마린? 뭘 알았는데, 얘? 센수이칸? 네. 센수이? 니혼진 데스か? 니혼진 나이 데스. 일본진 데스. 너 일본어 왜 이렇게 못해? 일본진 데스. 진짜 타이완진. 타이완진? 진짜? 네. 那你会说台湾话吗? 我会太小了，日本わかりますか? 와. 센스이칸 사람이 없어? 센수이칸 사람 있어. 저기 있잖아. 진짜? 근데 오늘 파도가 세서 위험해. 너무 파도가 너무 세. 오늘 파도, 웨이브, 빅. 토해. 네. 나중에 안 추워? 괜찮아? 안 추워. 추워? 일로 와. 안 추워. 괜찮아. 안 추워. 괜찮아. 안 추워. 안 추워. 여러분, 안 추워.
슬리피. 여러분, 목소리 듣고 싶어? 나시키, 네. 들려줘, 목소리. 너희 섹시한 목소리. 섹시구. 오빠. 오늘 밤에 하고 싶어. 오케이? 오늘 밤에? 오늘 밤에 같이 하고 싶어. 뭐라고? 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 아, 오늘 밤에 바베큐 하고 싶어? 네, 하고 싶어. 오늘 밤에 바베큐 하고 싶다. 아하. 오늘 밤에 바베큐. 여러분. 바베큐 하고 싶어? 그래. 바베큐 하고 싶대잖아, 바베큐. 네, 여러분 진짜 하세요. 뭔 얘기야. 어그로 장인이네. 와, 여기가 뷰가 제일 좋다. 최고. 도착. 와. 나시키, 파라노마. 아, 완전. 최고, 최고. 와. 여러분들, 카사디나노님 또 한 개 감사합니다. 와, 여러분들. 파라노마 가자. 파노라마야? 아, 파노라마? 쏘리. 쌀이? 오빠. 나 나왔어? 나 나왔어? 쏘리. 쏘리. 올라가세요, 올라가서. 어떠. 우와. 너 나와. 와, 뷰 죽이죠? 여러분. 와. 예쁘죠? 나도 예뻐? 못생겼다. 아마 제 생각에는 처음에 걔네들이 맞췄을 때 일단은 이제 나 다시 돌아갈래. 뭔지 알아? 여러분들, 일본 뭐 대사 중에 유명한 거 뭐 없어요? 뭐야? 일본 영화 대사 중에 뭐 유명한 거 없습니까? 아이시테루. 오겐키 데스까 말고. 다른 거. 오겐키 데스까 말고. 제발. 나 저기 오겐키 데스까. 오겐키 데스까 어떻게 말하는 거야? 한번 해봐. 오겐키 데스까? 잘 지냈어? 그러니까 오겐키 데스까 아니면 뭐 오겐키 데스까? 아니야. 오겐키 데스까? 그래? 오겐키 데스까? 네. 또 뭐 있어? 또 뭐 있어? 없어? 오이시? 뭐 일본 문화. 기모노 나마 뭐지? 영화 대사 famous movie. 네. 여기? famous Japanese 네.
famous movie world. 뭐 있어? 아, 네. 오겐키 데스까? 뭐 이런 거 또 다른 거. 여기? 야호? 야호! 야호 is 여러분, 야호 코리안 아니에요? 여러분, 바다도 마운틴 도착, 컵 도착. 야호! 일본도? 네. 진짜? 야호. 나나모니가. 야호? 야켄 바리바리 수이토요? 그게 뭐야? 야켄 바리바리 수이토요. 그러니까 너무너무 좋아요? 아, 그래? 네. 이거 알아? 니코니코니! 니코니코니! 뭐 알아요. 알아? 니코니코니! 오랜만이다. 니코니코니 뭐야? 신나 그랬어? 니코니코니 보여줘. 보여줘. 니코니코니! 히초르 모모. 히철 모모. 니코니코니 뭐요? 몰라? 몰라. 너 알잖아. 오리지널 보여줘. 니혼진 오리지널 버전. 니코니코. 왜? 오빠 코미디언. 나 코미디언 아니야? 캐스터, 브로드 BJ. 브로드 브로드캐스팅 자키. 캐스팅. 여자야. 코미디언. 코미디 우먼. 제퍼니스. 요해냐, 요해. 유메 코미디 우먼. 어떡해, 여러분. 니코니코니 대사. 크림 곰팽이님, 이걸 어떻게 읽어, 내가? 이거 뭐야? 한번 읽어봐봐. 니코니코니, 아나타の ハートに 니코니코니, 笑顔届ける矢沢ニコニコ?ダメ. 니코니は みんなのもの. 몰라요. 몰라? 몰라. 파인애플? 몰라. I have a pen. I have an apple. 진짜 오랜만이다. 진짜 오랜만이다. 이름. BPAP. PAP. I have a pen. I have an apple. Apple pen. I have a pen. I have pineapple. Pineapple pen. Apple pen. Pineapple pen. pen pineapple apple pen. 뭐야 이게? すごい。すごい。pen pineapple apple pen. 오빠. 응? 오, 멋있어. 오. 멋있어. 진짜 멋있어? 무비 액터. 여러분 멋있어? 지금 오빠 여러분들 사진. 진짜 멋있게 나왔어. 이야, 야 완전 히어로. 히어로 간지. 뭐야? 히로. 홈레스야. 홈레스 거지 같다는 거지, 그러니까. 홈레스 거지 같다는 거지, 지금. 사람이 없어. 사람 없어. 왜? 내 거야.
희찬님, 빨리. 희찬님, 보스 왔어, 보스. 회장님, 아, 프레지던트. 아프리카 TV? 아프리카 TV. 희찬님 왜요? 빨리 뭐? 아또. 다시 20분이라고요? 보여줄까? 바베큐? 하고 싶어. 하고 싶어? 네. 한구리? 배고파? 조금. 아, 지금. 지금? 지금 5:20. no? 네. 아직 괜찮아. 그러니까 아직 얘가 배가 안 고플 것 같은데 밥 시간 있지 않나요? 잠깐만, 내 전화해가지고 바베큐를 한 7시 정도까지 미룰까요? 7시까지. 7시 괜찮지, 7시. 아니다, 어제 7시 예약 아니었나? 로비에서 선물 받으라고요? 6시 예약이라고요? 7시, 영희님 어떻게 7시로 내가 전화해가지고 미룰까요? 미룰까요? 아니면 그냥 갈까? 뭐 영희님 뭐 또 짜놓은 게 있으면 또 그냥 가고. 오키. 6시? 영희님 미뤄도 돼요? 아니면 그냥 가야 돼요? 그 시간 맞춰서. 나추키 카와이. 아, 미루면 안 된다고? 그럼 가야 되네? 맞아. 오케이. Let's go back. Let's go back to hotel. 아, 호텔? Resort. 아, 진짜? 네. BBQ 어디? BBQ resort. 아, 호텔? 응. 아, 진짜? 응. 오케이. 근데 오늘은 비가 와서, 안에서, inside. 원래는, 날씨, good, outside barbecue. 근데 오늘 rain. 그래서 in restaurant, inside 아, barbecue. 진짜? 오늘 비? 진짜? 거기는 비 올 수 있어. 오케이. 그러니까 제주도, 여기는 비 안 와. 저기는 비 와. 오케이. different, all different. 아, 오케이. 어. 가자. 오케이. 가자. 조심해. 오빠 조심해. 뭐야, 얘요? 오케이. 여러분, 안녕하세요. 처음 뵙겠습니다. 바람 많이 불어도 바베큐 못하지. 그럼 지금 가자. 지금 가서 택시 타고 바로 이제 돌아가면 돼. 코조. 서둘러야 된다고요? 왜? 지금 누구야 이거? 나츠키 살쪘네? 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 fat. 살쪘네? 어떻게 말해요? 살쪘네? 일본어로 어떻게 말합니까? 어떻게 말해요? 돈베공이와 당일 스페셜. BBQ 대신. 오늘은 그러니까 바람 세고 비도 오고 비 오고 해서 오늘은 not 바비큐. 노 바비큐. 오늘은 수육. 아, 사시미? 수육. 돼지고기. 수육. 돈베고기. 아무튼 고기야, 고기. 고기? 고기. 고기? 고기. 돼지고기. 돼지고기. 수육 뭐야? 돼지. 수육. 보쌈. You know 보쌈? 네네. similar. 오케이. 좀 쓸고 가세요. 예. 주방장이 고기 구워준다고요? 오케이. 아무튼 근데 또 오늘 영희님이 또 선물을 오늘 영희님 네.
영희님 알지? 네. 영희님이 선물 응. 준비했대. 아, 진짜? 어. 너와 나를 위해. 네. For us. For us? 응. 아, 선물? 그래. 영희님이 선물 준비했어. 아, 오케이. 내 선물, 네 선물. 여인님. 영희님이. 그치? 그렇지. 오. 선물은 술안주야. 일본어 말해. 선물 is Gift. a gift. Yeah. 선물은 선물 먹는 거. Food with alcohol. 사케 and food. 선물. 여인. 영희님. 선물 해. 오케이. 와, 여인님 감사합니다. 네, 여인님 감사합니다. Yeah. 여인님 대박. 여인님 결혼했어? 영희님? 여인님 사귈래? 연단이야. 괜찮아. 좋아. 오빠 죄송합니다 아니야. 나츠키 좋아하는 노래. Let's go. 좋아하는 노래? 레고. 지금? 오빠가 부를까? 댄스. 노래. 가시나? Let's go. 진짜. 날 두고 가시나? 불러봐. 진짜 섹시야. 내가? I'm sexy? 네. 오빠 섹시? 네. 할 줄 몰라. 나도 몰라. 몰라요. 화이트 호스 처음이야. 화이트 호스. 처음이야? 네. 진짜? 보통 눈을 뗄 수가 없었다. 화장실 옆에 이제 브라운. 유후인에 있는 유후다케. Do you know 유후인? 유후인. 오이다야, 오이다. 킹카콩카. 택시 투어 6시까지? 오케이. 킹카콩카시 오이다. 킹카콩카시 오이다. 유후인 알아? 유후인? 네, 유후인 알아. 어디야? 오이다. 오이다? 오이다県이야. 후쿠오카 오이다. 후쿠오카 오이다. 오이타현. 유후인 몰라? 아니, 왜 그런 것 같아? 유후인? 아니, 유후인 아니야. 오이다 몰라? 오이다? 오호이다 몰라요, 여러분? 사가, 나가사키. 나가사키 아니요. 나가사키 누도. 그래? 나가사키 후쿠오카 오이다. I see. 일본 진짜 빅구야, 빅구. 대륙 한 개 나이스. 계단. 계단 좋아. 일단 여기까지는 안 왔어. 더 막 그냥 돌아가자고요. 저 만지서 그냥 돌아갔어. 아저씨 저 앞에 있어. 13만원? 와. 13만원? Really? Oh my god. 아니야? 유후다케. 유후다케. 유후다케 좋대. 유후다케가 뭐야? 유후다케 몰라? 유후다케가 뭐야? 유후다케 마운틴. 마운틴. 유후인에 있는 유후다케. 유후인.
너무 좋아요. 아, 진짜? 스카이님 또 10개 감사합니다. 안녕. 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 아빠 할아버지 BJ. 오. BJ. 그게 벌써 몇 년? BJ. 아 괜찮아? 괜찮아. BJ 누나. BJ 누나. 너무 누나. 여러분들 추천과 즐겨찾기 한 번씩만 부탁드립니다. 와, I like here. I like you. I love you. I love here. I love you. I love here. 와, 나도 여기. 여러분들, 와, 진짜, 너무 멋있어. I like you. I like you. 오케이. 아빠. 응? 괜찮아? 진짜 할아버지. 괜찮아? 아니. Fresh air. 나도. fresh air. 아, 진짜 너무 상쾌하다. 잠깐만, 차가 어딨지? 아저씨 어딨지? 아저씨 어딨지? 판차 맛집. 어? 판차 레스토랑. 조심해. 괜찮아요. 괜찮아? 네. 여기 안녕. 와우. 근데 하루 15만원 좀 비싸지 않아? 택시도 하루 15만원? 그러니까 렌트할 수 있으면 제일 좋고. 오. 패션 피플. GD 있어. 오, 야, 2NE1 있다. 홈레스 스타일. 패션 모델 스타일. 패션 모델? No. 패션 테러리스트. 패션 테러리스트. 패션 테러리스트 스타일. 거기 포시더라고. 아까 거기? 아니, 다른데? 나 시키는 국제 면허가 아니라서, 여러분들. Let's go. Let's go. Let's go 한국어 뭐야? 가자. 가자. 일본어 뭐야? 일본어, 사이코? 이코? 네. 이코? 가자. 네. 이코요. 알았지요, 여러분. 이코요? 이거. 가자! 진짜? 그거야? 이거 아니야. 이크소가 가자? 이끄죠. 이크소. 이거요. 가자. 오케이. 그래? 이거 아니야. 그래? 코멘트 안 보여. 코멘트 한 번요? 코멘트 보고 싶어? BJ 나츠키. BJ야, BJ. BJ. 네, 이름이. BJ. 빅 사이즈. 빅 사이즈.
뭐가 빅 사이즈? 아, 예. 빅 사이즈. 예, 빅 사이즈. 아, 키가 커가시. 어? 잠깐. 어. 아, 키가 커가시. 재밌다. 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 커가시 오이다. 오 있다가 재밌다. 아니야? 오이다. 어. 살고. 아, 오이다. 집이 오이다. 오 있다. 집이야? 네. 마주치. 나시키, 오늘, 나시키, 오늘 밤, 네. swim, again? 사우나야, 사우나 2시간. 사우나 2시간? 오빠가 스윙 2시간. 나시키, 사우나 2시간, die. die. 네, 진짜로. 스윙을 진짜 힘들어. 오빠가. 3, 2, 1, 3, 2, 1, 좋아. 어제 풀 방송 대박이었지, 어제. 킹카콩가씨, 네. 오세요. 오세요. 올누드요? 국정감사. 큰일 납니다. 예. 하늘이 맑은 따라라. 예뻐? 네. forget. 포겟. don't forget. 네. 기억해. remember. scan. 야, 근데 내가- 여기는 진짜 있고 싶지 않다, 여기. 내가 하르모니, 제주, 오케이. 기억. 네. remember. 올드. 하르모니. 그래도. 제주도. 제주도 가고 싶어. 톡 하고 싶어. 그렇지. 좋아. 포겟. 오케이, no forget. That's good. 우리 차. 아저씨. 라이트. 라이트. homeless person. 홈레스예요? Yeah. 홈레스 있으니까. 핑크 스키야? 네. 핑크 스키야? 네, 핑크스. 스키야? 핑크 스키야? 핑크 스스키. 핑크 스스키. 네. 수수키래요. 수수키. 일본 말로. 수수키. 네, 스스키. 수수키. 빨리 가자. 혹시 너무 고마워요. Let's go. 빨리. 일본어 어떻게 말해? 빨리. 하야쿠. 하야쿠? 네. 빨리. 하야쿠. 빨리. faster. 네. faster. 빨리 faster. 하야쿠. 하야쿠. 빨리 일어나. 어. 하야쿠 기대. 하야쿠. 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 急いで。하야쿠 이코. 빨리 가자. 네. 오, 일본어 잘해. 하야쿠 이코. 호텔은? 호텔. 리조트. for dinner. 네. Oh my god. 일본어 할 때 옆에 한국어도 같이 적어주세요. 나 일본어 좀 배워볼까? 일본어 배우면 재밌을 것 같은데.
예.